మీ ఇంట్లో 3 సంవత్సరాల నుంచి 10 సంవత్సరాల మధ్య పిల్లలు ఉన్నారా? వాళ్ళు రాత్రి గురకపెట్టడం గమనించారా? అయితే ఈ కంటెంట్ మీకోసం. దిస్ ఈజ్ దిలీప్ దుంగల, కన్సల్టెంట్ ENT అండ్ హ్యాండ్ నెక్ సర్జరీ, కిమ్స్ సీతమ్మధార. పిల్లోడు బాగా అలసిపోయి వచ్చాడు ఆటలాడి, లేకపోతే జలుబు చేస్తుంది, ముక్కు బ్లాక్తో ఉన్నాడు, రాత్రిపూట గురక పెడుతున్నాడు. దట్ ఈస్ కంప్లీట్లీ నార్మల్. ఇది కాకుండా రోజు జలుబు చేస్తున్నట్టే ఉంది, రాత్రిపూట కనీసం వారానికి 3 రోజుల కన్నా ఎక్కువసార్లు గురక పెడుతున్నాడు, అది కాకుండా ముక్కు బ్లాక్తో ఇబ్బంది పడుతున్నాడు, నోరు తీర్చుకొని గాలి తీసుకుంటున్నాడు, రాత్రంతా అటు ఇటు కదులుతూ ఉన్నాడు. సో ఇవన్నీ ఉంటే మాత్రం నెగ్లెక్ట్ చేయొద్దు. దిస్ ఈజ్ నాట్ సింపుల్ స్నోరింగ్, ఇట్ ఈస్ స్లీప్ డిజార్డర్ బ్రీతింగ్ అండ్ యూ నీడ్ an ENT కన్సల్టేషన్.